와. 이게 다의 간판입니다. 저 전등이. 이게 메가 칼피스라는 거거든요. 칼피스가 뭐 쿨피스인지 뭔지 생각해봤는데, 쿨피스인지 뭔지 생각해봤는데 알고 보니까 이거 일본에서 칼피스라는 게 밀키스더라고. 왜일까? 이건 제 건 아닌데 도찰한 겁니다. 이것도 제 거 아닌데 도찰하는 겁니다. 네, 이거는 제 겁니다. 아까보다 5개짜리 나오는 게 오마카세 오간 쥐어 짜기 해가지고 첫 번째부터 5번째까지 있는데 이게 3번째. 이거는 5번째인 것 같은데, 야 그럼 오마카세 4번째는 뭐였는데 4번째하고 5번째하고 시킨 것 같은데 아닌가? 일단 요게 5번째, 이게 이겁니다. 이거 저녁은 꽤 맛있었던 것 같아요. 특히 뭐 제 입장에서는 장어구이가 있었는데 장어가 진짜 맛있었어. 약간 너무 부드럽고 뭐라 맛이 그냥 하여튼 되게 맛있었어요. 역시 초밥의 나라 갓본 아니겠습니까? 이렇게 맛있는 장어를 먹을 수 있게 해주셔가지고. 네, 안녕하세요. 다음날이 되었습니다. 오늘도 지금 간이 장비를 이용해서 영상을 찍는데 셀카봉 귀찮아가지고 가방에서 안 꺼내고 있어요. 지금 여기가 오사카 성이라는 데를 가보려고 합니다. 네, 오늘은 저기 보이는 곳으로 이동하려고 합니다. 저기 12시 방향에 성 보이시죠? 그나저나 지금 패스가 이제 문제가 생겼나봐. 제가 7일짜리 패스를 산 게 있는데 계속 인식이 안 되는 거예요. 그래서 영무원한테 막 갖다 대가지고 막 통과시켜달라고 빌고 그랬는데, 영무원이 뭐 쓱쓱 해보더니 날짜를 인식하는 게 지워졌대. 그럼 나는 어떻게 되는 거냐? 나 그냥 지정석도 못하고 아무것도 못하는 거야? 나 졸지에 뭔가 티켓 불법 복제한 사람 된 거 아니에요? 이 무슨 4,000원짜리 티켓이 있는데 요거 예매하면은 오사카 성까지 로드 트레인으로 데려다 준다고 하더라고요. 그래가지고 지금 재미삼아 한번 예매해서 가보는 중인데, 이게 과연 막 걸어가는 것 자체는 거리가 더 가까운 거 시간도 절약되는 것 같은데 한 번쯤은 타보는 것도 나쁘지 않을 것 같아가지고, 비도 오니까. 어우. 이유는 모르지만 사람들이 다 여기서 사진을 찍기 때문에 저도 여기서 영상을 찍도록 하겠습니다. 여기가 오사카 성입니다. 여러분, 이거 크기하고 높이가 실감 되시나요? 이만합니다. 이만해요. 여러분, 저거 보이세요? 저게 다 줄이에요. 오사카성 가려고 줄 서 있는 거예요. 너무 많아가지고 안 가기로 했습니다. 이거 내부는 보니까 박물관 형식이라 해가지고 꼭 막 성 내부가 보존되어 있는 건 아닌 것 같더라고요. 그래서 다음에 보는 걸로 해도 될 것 같은데, 진짜 줄이 너무 많아요. 생각보다. 저 동그란 게 타임캡슐이라네요. 뭐 70년 뭐라 하는 것 같던데 설명은 안 읽어봤어. 여기는 오사카성 기념품 샵인 것 같습니다. 오사카성에 있는 일단은 기념품 치고는 되게 예상치 못했던 것들이 있는 것 같은데요. 전체적으로 그냥 분위기 약간 다른데, 내가 생각했던 것보다. 막 성 장식 팔고 이럴 줄 알았는데. 유니버셜 같은 데는 거의 다 약간 생으로 나와 있었는데, 여기는 견본품 빼고는 거의 싹 다 포장이 돼 있어가지고, 얘네들은 뭐 팔씨름 선수인가 본데. 와, 여기 뭐냐? 와, 여기 사고 싶게 만드는데 고민이 됩니다. 내가 그렇게 생각하는 건 아니지만 여기에 미라니가 없다는 사실이, 장미하고 미라니의 논쟁은 종료되지 않을까. 물론 제 의견은 아닙니다. 그냥 보기에 약간 농담으로 한 말이었는데 진짜 굿즈 중에 미라니가 없는데요? 그냥 뭐 이런 애도 나오는데 미라니가 없는데? 참 마음이 무겁습니다.
진짜 거기 보면은 이렇게가 있고 없어. 미란이가 여기는 있거든요. 여기는 있는데 거기다 굿즈가 미란이가 없어요. 얘는 누구야? 얘 미란이 아니잖아. 허허, 참 저도 미란이를 좋아하는데 말입니다. 어제 배운 교훈이 있지 않겠습니까? 결정하면 미루지 마라. 와, 내가 이거 얼음 작게 달라고 했는데 보통 얼음 작게 주면은 물도 작게 주잖아요. 근데 얼음을 작게 했는데도 이제 양을 맞춰가지고 줬네. 역시 양심의 나라 갓봄. 이거는 이번에 점심을 좀 늦게 먹는데 약간 건강식 컨셉의 식당이거든요. 그래서 이렇게 나와가지고 가격은 기억 안 납니다. 어쨌든 잘 먹겠습니다. 지금 잠깐 공항을 갔다 오는 길인데요. 근데 공항 갈 때 신기한 게 버스 내가 막 그 경무원분한테 간사 에어포트 물어봤거든. 근데 막 1, 2, 4 하면서 레이트 이러는 거야. 그래서 뭔 소리지 모르고 일단 인사하고 탔거든요. 근데 이게 알고 보니까 나중에 보니까 1차부터 4차, 4, 5차까지 4량까지는 공항 가는 거고 5차부터 8차까지는 다른 애 가는 거라 중간에 찢어지더라. 진짜 신기했어요. 와, 나 진짜 덴노 지역 몇 번 오는 거냐? 미쳐버리겠네. 제가 그 오늘로 덴노 지역에서 출발할 때가 있어가지고 잠깐 향하도록 하겠습니다. 저기 앞에 가면 뭐가 있는데 저기 게이트 이름이 게이트가 안에 있거든. 게이트 이름이 신세카이 게이트랍니다. 신세계 게이트랍니다. 그리고 이게 통천각이고요. 오른쪽에 보이는 게 통천각이 있는 저 단지 이름이 신세계래. 신세계. 참 뭔가 여러 가지 의미를 담고 있는 것 같다는 생각이 듭니다. 저기에 약간 아베노 하루카사 근처에 있어가지고 전망대 아무도 안 갈 것 같고 왜 있는지 모르겠다 그런 생각이 들었는데 제가 알고 보니까 저기 일본 최초의 뭐 엘리베이터가 뭐 세워진 곳이나 뭐라나 뭐 그렇단 말이 있더라고요. 저희가 신세카이입니다. 루키들은 살아남을 수 없는 곳이죠. 바로 이곳입니다. 덴덴타운이라는 곳인데 여기가 뭐 하는 데인지는 저도 몰라요. 막 오타쿠 서브컬처 쪽으로 전문인 것 같긴 한데 한번 확인해 봐야 될 것 같아요. 여기구나. 여기가 덴덴타운이구나. 딱 봐도 알 수 있죠. 누구나가 알 수 있게 설계된 것 같습니다. 거리가. 이야, 대박이네. 아, 왜 사람들이 막 아키하바라 가고 그러는지 알겠다. 그냥 뭔가 약간 모든 책에 다 여기 있을 것만 같은 느낌이 드는데요. 이 애니메이트에 여기는 애니메이트 오사카점인데 그냥 내가 알고 있는 모든 책이 다 있을 것 같아. 일본에 있던 책들. 그렇게 생각하는 게 좀 신기한 것 같아요. 내가 알고 있는 애니메이션 책들이 다 여기 다 모여 있다는 거 아니야? 나도 유튜버인 척 해야 되나? 나도 이제 막 100만 인플루언서인 척 해야 되나? 와, 지금 저 방금 살짝 충격받았어요. 여기는 그 성인 존을 가는데 신분증 검사 안 하는데? 나 어느 순간 걷다가 갑자기 풍이 확 바뀌길래 보니까 와, 그냥 장난 아닙니다. 아, 제가 뭐 따로 말씀은 못 드리겠지만 아주 제약이 없어 들어가는데 누구나 들어갈 수. 아, 잠깐만. 앵글이 좀 이상해졌는데 어쨌든 여기는 뭐 되게 자유롭네. 여러 가지 의미로다가 자유로워. 여기는 카드를 이런 식으로 파네요. 바코드 하나 집어가면 그만큼 카드 살 수 있게. 되게 신기하네. 이걸 한번 해보려고 합니다. 5,000원인데 뭐가 나오는지는 저도 몰라요. 와, 근데 일본에 오니까 이 가챠 기기가 엄청 많아요. 널려 있어요. 그냥 길거리에도 수십 개씩 있더라. 아까 지나가 보니까 골목에 수십 개씩 있고 장난 아닙니다. 제 취향은 아니어가지고 뭐 뽑을 생각은 없지만 도전해볼 만한 듯?
아니 집게가, 아니 여러분 집게가 이렇게 되면 뭐 어떻게 해야 하는 거. 호은또니 아리가또 고자이마스. 아리가또 고자이마스. 이거 못하면 죽어라. 나이스! 여러분 이거 보이세요? 이 파워가, 이거 뽑기 기계 파워가 맥스라는 뜻이거든요. 이런 기계를 하나하나 적어놨어요. 이거 6,000원인데 6,000원 아닌 것도 있고 그렇거든. 가격 싼 것도 있고 그렇거든요. 와, 역시 양심의 나라 갓본. 제가 길거리를 좀 더 찍고 싶었는데 이 메이드 호객하는 메이드가 너무 많아가지고 못 찍었어요. 그 사람들이 너무 많이 일렬로 서 있어가지고. 근데 그 메이드분들 보고 있으니까 와, 뭔가 말 계속 하면은 제가 당할 것 같아가지고 최대한 좀 말 안 걸고 빠져나왔는데 비가 너무 많이 와가지고 영상 여기까지 하겠습니다. 쭉 이따 봅시다. 분위기 죽이지 않습니까? 이거 동영상으로 보면 안 돼. 이거 눈으로 봐야 돼. 오후 한 9시 반쯤인데, 야, 그냥 장난이 아닌데요. 개 무섭네. 너무 무섭네. 숙소 바로 근처에 있는 건데, 여기를 못 와봤네요. 여긴 덴노지라는 데인데, 지금 보시면은, 라이트도 켜져 있고, 학교도 있고, 뭔가 있거든요. 근데, 배터리가 입어여가지고 이상은 못 와. 젠장. 이제 곧 꺼지기 때문에 오늘은 아쉽지만 이쯤에서까지 볼 수밖에 없을 것 같고 내일 다시 와야 되겠네요. 이게 그 덴노지라는 건데, 에이 몰라. 저는 꺼질 때까지는 한번 들어가 볼랍니다. 이거 사망 플래그인데 보니까 타워도 있던데. 타워 난다. 탑 목층 탑 같은 것도 있던데. 자, 그래서 오늘의 전리품, 이거 너무 오랜만에 찍어보는 것 같은데, 보시면은 뭐 일행이 산 거나 제가 산 거나 섞여있는데, 이거는 뭐냐면은 코난 2개인데요. 뭐 2개냐면 아크릴 스탠드 랜덤 2개입니다. 한 개당 550엔인가 660엔? 660엔에 2개 한 거고, 아까 사진에 보셨던 그 7종 중에 랜덤이 하나는 시크릿입니다. 나는 솔직히 시크릿 아니면 장미 걸리면 좋겠어요. 다른 건 다 필요가 없어. 그리고 또 도라에몽하고 원펀맨 만화책인데, 알고 보니까 원펀맨은 그 홍대에서도 판다더라고요. 괜히 샀어. 이거는 제가 개별 구매한 거죠. 카페 그 아이스크림 사고 살 수 있는 기회를 얻어가지고 이걸 사니까 옆에 아무르를 준 겁니다. 그리고 또 이건 아까 그 인형 뽑기 4만원이니까 5만원치 가지고 교환 합보면 걔 막장 뽑기고. 아, 근데 진짜 겨우 뽑았어. 장난 아니야. 아니 뭐 2개 다 키드가 걸려. 그리고 또 듀얼 레전드는 그나마 좀 베리드가 걸리긴 했습니다. 아마 제가 알기로는 확정이 하나 들어있는 걸로 알고 있어가지고 이름은 뭔지 모르고요. 근데 얘는 알아. 얘는 한국에서 나왔던 거거든. 해체인형 신이라는 건데요. 정말 뭐 좋은 거면 카드입니다. 4만화의 파워 1000이지만 상대방의 패를 보게 한 다음에 카드를 한 장 버리게 하는 어쨌든 키드 팝니다. 살 사람. 제가 아무 필요가 없어요. 장미랑 바꾸거나 미쳐버리겠네. 그리고 이 원피스 카드는 망한 겁니다. 얘는 볼 필요가 없어요. 볼 가치가 없어. 그래도 겨우 내가 확정으로 장미 하나 사둔 게 다행이구나 싶네요. 여러분들은 가차하지 마세요. 나도 이제부터 가차 같은 거 잘 안 하려고. 오늘의 결론, 도박을 하지 말고 돈 주고 정직하게 확정으로 뽑자. 여기를 또 왔는데 나름 괜찮은 것 같습니다. 근데 밤에 라이트업 할 때가 더 보기 좋은 듯?
아니 근데 일본은 비가 왔다 안 왔다 왔다 안 왔다 왔다 안 왔다 그러니까 우산 넣으면 비 오고 우산 들면은 비 안 그치고 우산 넣으면 비 오고 우산 들면 비 그치고 우산 넣으면 비 오고 우산 넣 이게 너무 너무 심해요. 짐을 넣은 로커를 선택해 주십시오. 다음 날 되었습니다. 저는 이제 덴덴타운을 또 가보려고요. 못 간 데가 있어가지고 그것만 좀 잠깐 가려고 합니다. 저거 보이세요? 저건 뭐냐? 이야 개부럽다. 자 다시 왔습니다. 덴덴타운. 낮에 오니까 뭔가 한적하네요. 오늘은 열었네요. 코토부키야라는 데가 이제 여기는 4층인데요 1층부터 4층까지 있고 와 인형 같은 것들이 이렇게 와 되게 많네요. 인형들이 보시면 옆에도 막 인형 막 장신구 같은 것도 있고 되게 막 뭐가 많아. 저렇게 보시면 촬영 오케이라고 적혀 있어요. 안 되는 거는 그 저 카메라 파란색으로 뭐 NG도 있거든요. NG 오케이랑 NG 보고 구별하면 됩니다. 여러분 이거 아시는 분 계세요? 옛날에 조이드라고 있는데 한국 기준으로 저 20년 전에 과장 없이 20년 전에 제가 봤던 애니메이션인데 이게 아직도 나오고 있었구나. 약간 어제 뽑은 애들이랑 비슷한 애들이 많은 것 같네요. 여기는 다른 가게입니다. 다른 장소로 이동을 했었는데 여기는 피규어가 진짜 이렇게 빼곡하게 전시가 되어 있네요. 가격이 뭐 중고샵인지 모르겠는데 중고샵인 것 같기도 하고 아닌 것 같기도 하고. 여긴 또 다른 가게입니다. 또 순간이동 해가지고 보고 있는데 여기도 저희가 어제 뽑았던 건 없네요. 왜 없지? 뭐 귀한 건가? 뭐 그런 거 이러기지만 그럴 것 같지는 않은데 참 근데 얘도 참 종류가 참 여러 가지다. 아니 이게 말이 되냐? 아 이거 우리가 이용했던 데인데 여기가 되게 큰 가게였구나. 몰랐네요. 아니 코스프레 가게인데 답니다. 여기 메인으로 전시돼 있고 나머지 넘쳐나게 많은 내부에 있는 것 같아요. 많은 제품들이. 우타고 또 있네. 와우. 와 신기하다. 이거 옷을 그냥 통째로 팔기도 하네요. 막 여러가지 코스프레 의상하고 막 굿즈 있는 건 둘째치고 그냥 통째로 파네. 와우. 옷 같은 건 기본으로 입고 장난 아니네요. 제 5인격도 있고. 와. 저 얘 압니다. 유튜브에 떠가지고 노래 하나 들은 적 있어요. 얘 되게 유명한 애인가 보네. 몰랐는데. 이게 뭔지는 모르겠지만 되게 둘 다 귀해 보이는데 시계하고 배지가 10개가 있는데 되게 뭔가 옛날 거 같아 보이는데 이거 막 놔두면은 막 가격 상승하고 그런 거 아니에요? 이런 옛날 피규어 전문으로 파는 데도 있고 그런 거 같습니다. 이제 집에 갑니다. 제가 메이드 카페를 갈지 안 갈지 진짜 많이 고민해 봤는데 일단은 아직 안 가고 만약에 전 가고 싶으면 마지막 날이나 그 전날에 하카타에서 가는 걸로. 진짜 뭔가 갈까 말까 고민도 했는데 가격도 내고 하니까 근데 한 번에 해봐야 되지 않나 싶은데 어쩔 수 없이 지금은 가고 네 가겠습니다. A ver,
春か。 우와. よかったよかった。 ります駅は大阪、新大阪です。自由席は5号車、6号車。茨城高崎方面14列の線は아인슈타인의 상대성으로는 다 거짓말입니다. 제가 신칸센을 딸 때 시간이 너무 빨리 가는 것 같아요. 일본 여행할 때는 신칸센 타는 게 제일 재밌어요. 지금 숙소에 왔는데 여기서는 볼거리가 없어가지고 뭐 할지 모르겠습니다. 아니 근데 뭔가 이상한 것 같아요. 제가 일본 여행을 지금 1, 2, 3, 4, 5, 6일째인데 신기한 게 제가 어디를 가나 언제나 어디서나 일본 애들이 하교하는 걸 볼 수 있어. 얘네들 뭐 주 며칠째야? 토요일에도 일요일에도 새벽에도 아침에도 저녁에도 밤에도 일본 애들 학교 가는 게 보이거든요. 아니 저 집에 가는 거 학교 가는 건가? 이제 뭐 어디서 어떻게 뭐 이루어지는 건지 모르겠는데 참 신기한 것 같습니다. 역시 도쿄대의 나라 가본. 와 이거 생각나가지고 와봤는데 아직도 있네요. 파르페. 작년에 왔던 곳인데 그때 테이크아웃 안 돼가지고 진짜 눈물을 머금고 헤어져야만 했던 곳인데 지금 후쿠야마역이고요. 후쿠야마역에서 야간에 할 게 없어가지고 히로시마역으로 날아가려고 하는데 그 전에 잠깐 와가지고 구경하는 중입니다. 여기는 내일이든 모레든 꼭 한번 와보려고요. 여기로 날라왔습니다. 여기가 어디냐면은 히로시마역에서 기차 타고 하초보리로 온 거예요. 뭐 에비스촌과 하초보리가 근처로 온 건데 나는 노면 전차가 패스가 되는 줄 알았는데 기사가 패스가 안 된다 해서 생돈을 냈어. 이런 젠장. 다음부터 버스 타야지. 자 여기서 어딜 갈 거냐면은 메이드 카페를 고민 중입니다. 여기가 그나마 제일 건전해 보여가지고 조금 이따 말씀드릴게요. 와 이거 잠깐 30분만 하고 왔거든요. 이제 시간이 없어가지고 30분 하고 왔는데 완전 개꿀이야. 이거 뭐 비교가 안 되는데 역시 본토 원조가 뭔지 알 것 같습니다. 뭐로 가도 서울로 가라고 하지 않았습니까? 역시 원조에서 체험을 해봐야 되는 것 같습니다. 30분 완전 개꿀 같은 시간이었는데 시간 개빨리 가가지고 너무 아쉽습니다. 꼭 추천드리겠습니다. 감사합니다. 고맙습니다. 이게 메이드 지도입니다. 메이드 짱이 그려준 지도입니다. 제가 이 거꾸로 보는 건데 그래 JR 패스를 역으로 가는 거를 몰라가지고 물어보는 걸 했거든요. 버스 어떻게 가는지 모르겠어가지고 했다고 하니까 도보로 20분이나 하면서 이렇게 초점 그래 이렇게 가는 법 안내해줬어요. 저희한테 막 이렇게 가면 된다는데 길은 틀린 것 같긴 해. 찾았어. 여기가 여기거든요. 여기서 이제 뭐 직진인가 우회전인가 이게 여기고 여기서 막 이렇게 이렇게 해서 뭐 어떻게 해서 가면 된대. 단순한 비즈니스가 아니라 우리를 30분 동안 인간의 인격체로서 한 인격체로서 대해줬다는 사실이 너무나 감격스럽네요. 역시 아씨 이제는 뭐 말할 것도 없는데. 역시 메이드의 나라 가뿐. 아마튼 그건 있어. 거의 다 단골이 오는 가게여가지고 신규 손님이 잘 없더라고요. 근데 단골은 진짜 서비스 정신이 좋더라. 한두 마디 던지는 게 아니라 그 시간 동안에 계속 앞에 있고 말 걸어주고 그러던데. 그냥 개신 진짜 너무 신기했어요. 후회될 것 같고 그랬는데 방금 30분에 저의 인생을 바꿔 넣었습니다. 지금 제 앞에 사람도 사진 찍고 있어가지고 저도 한번 찍어봤습니다. 이제 우리 메이드 짱이 알려준 길로 한번 가보려고 하고 있습니다. 여기는 뭔가 물이 신기하게 되어 있는 것 같아요. 뭔가 안개 낀 듯 하면서도 아닌 듯 하면서도 물이 뭔가 둥둥 떠 있는 듯 하면서도 아닌 듯 하면서도 뭐 어쨌든 히로시마 도착했습니다. 와 이거 원래 사람이 이렇게 많은 시간이 아닌데 야구랑 겹쳤나 봐요. 무슨 야구 경기 뭐 빨간 유니폼 입은 사람들하고 엄청 많이 내렸어요. 막 사람 기차도 엄청 많이 타고 되게 신기하다. 10시 반인데 그죠? 지금 관광 안내소에서 저녁 여기가 맛있다 추천해줘가지고 가격도 괜찮다 해가지고 제가 가보는 중입니다. 젠장 라스트 오더 시간 지나서 못 먹는다고. 오늘도 편의점 음식을 먹습니다.
근데 진짜 볼 때마다 느끼는 건데 편의점에 음식이 너무 많다. 역체가 너무 될 것 같아요. 역시 파르페의 나라 갓본 아니겠습니까? 내일 아침하고 오늘 점심하고 여기 딱 처리를 여기서 사고. 와, 여기 후쿠야마역 바로 앞에 있는 후쿠야마 성이거든요. 낮에는 몰랐는데 밤에 불 켜니까 야 죽인다. 야 와우, 되게 멋지게 생겼어요. 장난 아닌데? 와, 여기 개 무섭다. 뭔가 아무것도 없으니까. 이거 영상으로 내가 밝아 보이는데 불빛이 하나도 없는 것 같아요, 느낌이. 야, 무슨 여우 같은 걸 봐가지고 좀 더 보고 싶었는데, 들어가 보고 싶었는데 좀 무섭기도 하고 시간이 늦어가지고 내 다음 일정을 준비해야 돼서 내일은 스케줄이 있거든요. 그래서 오늘은 여기까지만 하기로 했습니다. 아, 여러분, 제가 방금 너무 급하게 먹어가지고 영상을 못 찍었는데 저녁에는 오코노미야끼랑 뭐 푸딩 파라페랑 뭐 그런 거 먹었습니다. 그리고 전 이제 뭐라고 하더냐, 전 이제 가야 될 것 같아요. 그래서 다음 편에 또, 오늘 여기까지 하고 다음 편에 또 찾아뵙도록 하겠습니다. 감사합니다. 고맙습니다. 안녕.